เป็นหยังคนคนหนึ่งถึงวาสนาดี เกิดมามีพร้อม รูปสวย รวยทรัพย์ ครอบครัวดี คู่ดี ทุกๆอย่างเริ่มต้นจากการสะสมบุญ เมื่อเขาสะสมบ่อยๆ มากเข้า เพิ่มพูนมากขึ้น นั่นจะก่อเป็นวาสนา แล้วมื้อนี้เฮาสะสมแต้มบุญไว้แล้วหรือยัง สมเด็จพุทธาจารย์โต พรหมรังสี ท่านเคยกล่าวว่า บุญเจ้าบ่สร้าง แล้วเจ้าสิหวังเพิ่งผู้ใด ยามตกทุกข์ได้ยาก ไปขอให้หลวงพ่อองค์ใดซ่อย เพิ่นหรือสิซ่อยได้ แม้แต่ตัวเจ้าเองก็ยังบ่คิดสิซ่อยตัวเองเลย ผู้ให้ปัญญาย่อมได้รับแสงสว่างจากปัญญา ต้นไม้ที่ปลูกในมื้อนี้ ให้ดอกและให้ผลในทันที บ่มีฉันใด กรรมก็เหมือนพืชพันธุ์ทั้งหลาย ต้องการเวลาในการออกดอกและออกผลนั้น เมื่อกรรมนั้นออกดอกและผลแล้ว กรรมนั้นย่อมให้ผลเผ็ดร้อนยิ่งนัก เหมือนข้าวที่ปลูกโดยเมล็ดเดียว แต่ออกผลเป็นพวง บุคคลผู้ยังมีกุศลห่อหุ้มอยู่ เปรียบด้วยคนที่เดินบนทางแดง แต่มีขี้เถ้ากบอยู่ ยามใดเมื่อกุศลกรรมของเขาหมดสิ้น ก็เปรียบด้วยการเดินเท้าเปล่าบนทางแดงอันมีไฟลุกอยู่ ย่อมยังความทุกข์ทรมานให้กับผู้เสวยกรรมนั้น เมื่อกรรมดียังให้ผลดีอยู่ กรรมชั่วก็บ่อาจนั่งได้ แต่เมื่อกรรมชั่วนั่งแล้ว แม้จะพากเพียรกรรมดีสักเท่าใด กรรมดีก็ยังบ่ได้ให้ผลในทันที ก็ด้วยปุถุชนทั้งหลายเห็นเพียงในภพชาติปัจจุบัน เห็นคนที่เขาทำชั่วแล้วยังบ่ได้รับผล ก็คิดไปเองว่ากรรมนั้นบ่มีผล บ่มีเสบียงใดๆ สิติดโตเฮาไปได้ ในทุกภพทุกชาติ นอกจากเสบียงบุญ